আমিন। মুহতারাম সদরে মাহফিল, মঞ্চে উপবিষ্ট উলামায়ে কেরাম, মাহফিলে উপস্থিত মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, সরাইল দাওয়াতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যুব কাফেলার উদ্যোগে আজিয়ার এই ইসলামী সম্মেলন, আঁই সমাপনী অধিবেশনর শুরুদি খুতবা, দরুদ শরীফ ফরি, কোরআনে কারীমত্তুন উগ্গা আয়াত শরীফ তেলাওয়াত গইজ্জি। সাথে সাথে আল্লাহর হাবিব সাইয়্যিদুল আম্বিয়া হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুয়া হাদিস শরীফ ফইজ্জি। আল্লাহ পাকে যতক্ষণ খোয়ায় অল্প আলোচনা গরি বিদায় লই যাইয়ুম, ওয়া মা তৌফিকি ইল্লা বিল্লাহ। বউত উলামায়ে কেরামে বয়ান গইর্গি, সাম্য গরিব। মাওলানা আব্দুল্লাহ মারুফ সাব শেষেদি আখেরি বয়ান গরিব। বেগ্গুনর বয়ান আল্লাহ কবুল গরক। আমলর নিয়তে আঁরা বেগ্গুনরে উনিবেল্লাই তৌফিক দক, বেগ্গুনে হই আমিন। আঁরা বেগ্গুন আল্লাহ দিলি জন্মগত মুসলমান। এন ন দে অমুসলিমর ঘরত সন্তান হিসাবে আইস্যিলাম, ফরে মুসলমান অই, এইল্লা ন। মুসলমান মা বাবার হাছে আঁরারে সন্তান বানাই আল্লায় ফাঠাইয়্যে, সেই হিসাবে মুসলমান হিসাবে চলতে হনো কষ্ট নাই। কষ্ট গইর্গে দে সাহাবায়ে কেরামে মুসলমান অইবাল্লাই। আল্লায় বড় দয়া গইর্গে, মানুষ বানাইয়্যে আবার মুসলমান বানাইয়্যে। মুসলমানর ঘরত সন্তান হিসাবে ফাঠাইয়্যে দে ইয়ান আল্লার বড় দয়া। যদি মুসলমানর ঘরত আঁরা ন আইস্তাম, বাপ দাদার দিন্না ধর্ম ছাড়ি মুসলমান অন্নান দায় আছিল। রসুলে পাকর জমানাত যারা মুসলমান অইয়্যে, ইতারা তো আগে কেউ মুসলমান ন আছিল, জন্মগতভাবে অমুসলিম। ফরে যাইয়েরে রসুলর সদাকত, সততা প্রকাশ অইয়্যে, প্রমাণ ফাইয়্যে, এতাল্লাই রসুলরে বিশ্বাস গরি কলমা ফইর্গি, ইমান আইন্যে। আর এই যুগর মইধ্যে বাপ দাদার দিন্না ধর্ম ছাড়ি আইয়ন্নান এক্কান হারনও আছিল। ইবা আছিল দে স্বর্ণযুগ। রসুলর নবুয়তর পাওয়ারে মানুষর মনরে আকৃষ্ট গরি টানি আইন্যে। যার হারনে রসুল সইত্য দে ইয়ান জাননর ফরে নিজেরে নিজে আর ভণ্ড ধর্মর উত রাখিবাল্লাই কেয়াই ন চাই, চলি আইস্যে রসুলর হাছে। জান যাইবো দে ফরোয়া ন গরে, সম্পদ তিয়ারে ফেলাইবো দে হনো চিন্তা ন গরে। দেশ উদ্দা তিয়াগ গইর্গি তো ইমান ন ছাড়ে। কিন্তু এই যুগত ইবা অইলদে ফিতনার যুগ। মানুষর ইমান নষ্ট গরিবাল্লাই, সহি আকিদা নষ্ট গরিবাল্লাই মুসলমানর লেবেল দি দিয়েরে হত ভণ্ড দল বাইর অইয়ে। যে যুগর মইধ্যে মরতফোয়া মাইয়াফোয়া একসাথে ঈদ গরিবাল্লাই উৎসাহ দের, ফিতনার যুগ। এই যুগর মইধ্যে তো হক নাহক, সইত্য অসইত্য পরিচয় গরন দায় অইয়ে সাধারণ মানুষে। উজুর উগ্গুয়ারে ডাক্তরহানাত, হসপিটালত নিয়ে দে উগ্গুয়া রুগীরে জারিবাল্লাই। রুগী ইবা প্যারালাইসিস বেরাইম্যা, অর্ধেক এক সাইড ধরি গেইয়ে। এক সাইড আত ঠেং এক্কানও লাড়ি ন ফারের, আর এক সাইড ঠিক আছে। যে আতত উজুর ইবা হঅদ্দে আঁই যাইয়েরে দেখিদ্দে, আত যিয়ান গম আছে, আত ইয়ানত উগ্গুয়া রিমোট। টিভি আছে, একর ফরে এক এই ডান আত ইয়ানে চ্যানেল বদলাদ্দে। অর্ধেক প্যারালাইসিস আর অর্ধেক গম আছে দে। গম আত ইয়ানে রিমোট লই টিভি টিভিয়েরে বিদেশি চ্যানেল বদলাই বদলাই নাচ গান ইন চাদ্দে। উন মুসলমান? অর্ধেক প্যারালাইসিস, অর্ধাঙ্গ অইয়েরেও হবরর ডর ন আইয়ে দে ন? উজুরে হঅদ্দে, আঁই কি বিয়ারাম বার অইবাল্লাই ফুঁ দিয়ুম নাকি শতান দুঁরাইবাল্লাই ফুঁ দিয়ুম, চিন্তাত ফরি গেইয়ি। মানুষ শতাইন্যে গরের, কিন্তু সিরিয়াস হনো রোগে ধইল্লে তহন মানুষর এক্কান চিন্তা আই যাইবো, হবরর ডর আই যাইবো। তওবা তিল্লা গরে মনে মনে, মানুষে দেইলে ক্ষমা চাই, মাফ দুফ লই ফেলে, হনো ফরোয়া নাই। মুসলমান, এ হতাল্লাই মুসলমান বেগ্গুন এক নয়। নামধারী মুসলমান, লেবেল দিয়া মুসলমানর হনো দাম নাই। মুখত ইমান, বুকুত ইমান নাই। মুখে হয় আঁই মুসলমান, অন্তরত ইসলামর বিধিবিধানর হনো বিশ্বাস নাই, আখেরাতর হনো ভয় নাই। বউত কেউ ন হয় নে, হুজুর, অনর ঢইক্কে আঁত্তে দাড়ি ন থাইত্তারে, মাথাত টুপি ন থাইত্তারে, কিন্তু আঁর কলবত ইমান ঠিক আছে। কলবত ইমান ঠিক আছে, ইবা হতা এত সহজ ন। ইমান মুখত্তুন যহন বুকুত গলইবো, অন্তরত যুদি ইমান ঢুকে, তার রং বাআদ্দি প্রকাশ ফায়, তার ঘ্রাণ বাআদ্দি প্রকাশ ফায়। আঁরার বুজুর্গ অলে হতা ইয়ানরে বুঝাইয়ে দে, হদে আম যহন ফাগে, ভিতরে আম ফাগিলি রং বাআদ্দি চামড়ার উদ্দি প্রকাশ ফায়। বাআদ্দি চাম যহন লালিচ্চে মারিবো, বুঝিবো দে আম ভিতরে ফাইক্কে। হাট্ঠল ভিতরে খোঁয়া যুদি ফাগি উডে, ঘ্রাণ বাআদ্দি উদ্দা বোঁ বোঁ গরিয়েরে মানুষর নাকত ফোঁছে। ইমান ভিতরে পাকাপোক্ত অইলে, ইয়ান ভিতরে জমি ন থাকে, বাআদ্দি উদ্দা প্রকাশ ফায়। ইমান ভিতরে ইমানর স্বাদ আইলে, ইমানর আলো গলইলে, ইবার মুখত দাড়ি আইবো, ইবার মাথাত টেক্কা আইবো, ইবার শরীলত সুন্নত আইবো, মুখত আঁছা হতা আইবো, মিছা হতা বর্জন গরিবো, ফাফ হাম ছাড়িবো। ইন অইলদে ভিতরে ইমান আছে দে ইয়ানর রং বাআদ্দি। ভিতরে যিয়ান আছে ইয়ানরে হঅ দে ইমান, বাআদ্দি যিয়ান প্রকাশ অয় ইয়ানর নাম ইসলাম। এতাল্লাই আল্লাহ পাকে ইমানদাররে ডাক মারি হঅদ্দে ইমানদার অল, ইসলামর ভিতর প্রবেশ গরো পরিপূর্ণভাবে। ইমানদাররে ডাকে হঅদ্দে মুসলমান অল। আঁরা তো মনে গইর্গি দে যিবা কলমা ফইর্গি, কলমার বিশ্বাস গইর্গি, ইবা মুসলমান অই গেইয়ে। কলমার বিশ্বাস গইর্গে দে ইতারারে, যারা আল্লার তৌহিদ মানে, আল্লার রসুলর রেসালত বিশ্বাস গইর্গি, আখেরাত বিশ্বাস গইর্গি, ইতারারে তো ইমানদার হয়। এই ইমানদার অক্কলরে আল্লায় ডাক মারি ফরমার, يا أيها الذين آمنوا ادخلوا في السلم كافة. ও ইমানদার অল, যারা কলমারে বিশ্বাস গইর্গো, উদে মুখে ফইর্গো দে ন, মুখে ফইল্লে তো ইমানদার নয়। বিশ্বাস গইল্লে ইমানদার। মুখর ইমান বুকত গলইলে তই ইমানদার। মুখে কলমা তো মুনাফিক অলে ফইর্গে ওয়া। রসুলর জমানাত আব্দুল্লাহ ইবনে উবাই তারা মুনাফিক আছিল দে ইতারা কলমা ন ফরে না, কলমা ফইর্গি রসুলর সামনে যাইয়েরে, أشهد إنك رسول الله, আঁই সাক্ষী দিদ্দি, অনে নিঃসন্দেহ আল্লার রসুল। আল্লাহ হদ্দে ইতে মিছা হতা হদ্দে। والله يشهد إن المنافقين لكاذبون. আল্লায় সাক্ষী দেদ্দে, ইতার মুখর হতার লয় অন্তরর লয় মিল নাই, বাস্তবর লয় মিল নাই। তে মুখে হদ্দে অনে রসুল, কিন্তু ইতার মনে হদ্দে রসুল ন। তার মনত এক্কান, মুখত এক্কান। তো মুনাফিক অলে রসুলর ফিছে নমাজও ফইত্তো, কলমাও ফইত্তো। কিন্তু আল্লায় ইতারারে তো কাফের, ইমানদার ন বুলি হইয়ে, وما هم بمؤمنين. আল্লাহ হদ্দে মুনাফিক অল, ইতারা ইমানদার ন, কলমা তো মুখত আছে, তও আল্লাহ হদ্দে ইমানদার ন। কিয়া? ولما يدخل الإيمان في قلوبكم. গাইয়্যা মানুষ হদুন আই রসুল পাকর সামনে কলমা ফইর্গি, হুজুরর ফিছে যে নমাজ ফইর্গি। হদ্দে আঁরা এবার তো, আঁরা তো ইমানদার অই গেইয়ি গো, আঁরারে এবার গনিমতর ভাগ দো, মাল দো। আল্লায় কোরআন শরীফর আয়াত নাজিল গরি রসুলরে জানাই দের। হদ্দে তোরা আগে ইমানদার নস, মুসলমান অইয়স দে। মানে ইসলাম মুখে প্রকাশ গইর্গস দে কলমা। আজো কলমার বিশ্বাস তোরার অন্তরত ন গলয়। আর যেতন অন্তরর ভিতর কলমার বিশ্বাস ন ঢুকিবো, ইমানদার অই ন ফারিবে। تو عرب ہو یا عجم ہو، تیرا کلمۂ لا الہ۔ تو عرب ہو یا عجم ہو، تیرا کلمۂ لا الہ۔ لغتِ غریب جب تک تیرا دل نہ دے گواہی۔ তুই আরবি ভাষাত হতা হঅদে মানুষ অ, নন আরবীয়, আজমর মানুষ অ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ আরবি ভাষার কলমা যদি মুখে ফইরগিয়ো দে অয়, ইমানদার অতক্কন অইত ন ফারিবা, যেতন অন্তরে সাক্ষী ন দিবো। দিলত্তুন যখন আল্লার তৌহিদ, একত্ববাদ, রসুলর রেসালতর সাক্ষী দিলে ন দিবো, অন্তরে ন হইবো, এতন ইমানদার অইত ন ফারিবা। তইলে অন্তরত ঢুকা ফরিবো। দাড়ি ন থাইত্তারে, টুপি ন থাইত্তারে, আঁরার দিলত ইমান ঠিক আছে, এত সহজ? দিলত ইমান ঠিক থাইলে ইনর হনো আলামত লক্ষণ বাহাদ্দি প্রকাশ কা ন অর? মিছা হতা। ইন অডিক্যা মুসলমান, যুন অরদঙ্গ অনর বাদেও ভালা আছে দে আতিয়ান দি রিমোট বদলাই বদলাই চ্যানেল চাদ্দে এইল্লা মুসলমান এরি। এত সহজ ন। আল্লাহ পাকে ফরমাদ্দে, ইমানদার অল, ইসলামর বুতর প্রবেশ গর, মুসলমান অই যো। ইমানদাররে যেত্তে নাকি আল্লাহ পাকে মুসলমান অইবাল্লা হঅর, ইসলামর মইধ্যে প্রবেশ গরিবাল্লা হঅর, বুঝা যাদ্দে ইমান এক জিনিস, ইসলাম আরেক জিনিস, ভিন্ন জিনিস, দুনোয়ান এক নয়। কিছু বেশকম আছে, ইমান ভিতরে থাকে, যার অন্তরর ভিতরে ইমান আছে, কলমার বিশ্বাস আছে, কলমার বিশ্বাস লই জিন্দেগি ভর বই তাইলে শুধু ইমানর উঅর বই তাইলে হাম ন অইবো। মওত ফইয্যন্ত ইসলামর বিধান মতে নিজর জীবন চালা ফরিবো। রসুলে পাকত্তে জিব্রাইল আলাইহিস সালামে ফুছার লইয়্যে, ইসলাম হারে হয়? আল্লার নবী জোয়াব দিয়ে, قال أن تشهد أن لا إله إلا الله وأن محمدا رسول الله وإقام الصلاة وإيتاء الزكاة وصوم رمضان والحج। আল্লার নবী ফরমাদ্দে, কলমা বিশ্বাস গরিগ্যো দে ইবা মুখে যুদি স্বীকার গরিগ্যো দে অয়, সাক্ষী দিয়ো দে অয়, لا إله إلا الله محمد رسول الله। এই কলমার মানিয়ান অন্তরত যে বিশ্বাস গরিগ্যো, ইয়ানরে হয় দে ইমান। মুখে যে স্বীকার গরিগ্যো, কলমা ইবা মুখে উচ্চারণ গরিগ্যো, ইবা ইসলাম। ইসলাম উনা যায়, দেহা যায়, অনুভব গরা যায়। ইমান অন্তরর ভিতরে থাকে, দেহা ন যায়, উনা ন যায়। অন্তরর বিশ্বাস আল্লায় দেখে দে। আবার জন্নতত যাইবাল্লাই অন্তরর বিশ্বাস ইয়ানর দরকার। বাদ দি ইমান প্রকাশ গরা ফরেদ্দে, অইন্যাইন্য মানুষে মুসলমান ভাই বুলি মনে গরিবাল্লাই। দিল ন দেখে দে, অন্তরত ইমান আছে না নাই, কিয়া দেখে না? আর অন্তররগান যখন ন দেখে, তইলে ইবা আঁরার মতন কলমার বিশ্বাসী মানুষ, এ হতা অইন্য মুসলমান ভাই অলত্তে জানা তা ন ফরিবো, নইলে ইবা মরি গেলে জানাজা ফরিবো না। দুনিয়াত কিছু ইসলামর আহকাম, বিধিবিধান চালু গরা ফরে মুসলমান অইলে। ইনল্লাই ইমান ভিতরে আছে দে ইয়ান প্রকাশ গরা ফরে দে। নামাজ ফরন, হজ গরন, ফরজ অইলে হজ গরন, রমজান এক মাস রোজা থাকন, আর নেসাবর মালিক অইলে, অতিরিক্ত নেসাবর মালিক অইলে জকাত আদায় গরন 40 ভাগর এক ভাগ। ইনরে হয় দে, আল্লার নবী ফরমাদ্দে, ইনর নাম ইসলাম। ইসলাম চোগে দেহা যায়, প্রকাশ আদায় গইত্তে, ফালন গইত্তে আরেকজনে চোগে দেখে, কলমা মুখে হতে আরেকজনে হানে উনে, নামাজ ফইত্তে আরেকজনে চোগে দেখে, জাকাত সদকা দিতে চোগে দেখে, হজ গইত্তে চোগে দেখে, চোগে দেহা যায় দে এগিনর নাম ইসলাম। আনদেহা জিনিস যিয়ান অন্তরর ভিতর লুয়াই তায়, ইয়ানর নাম ইমান। এতাল্লাই আল্লাহ পাকে ইমানদার বন্দারে ডাক মারি ফরমাদ্দে, ادخلوا في السلم, ইসলামর ভিতর প্রবেশ গরো। ইমান আনি বই তাইলে ন অইবো, ইসলামর মইধ্যে প্রবেশ গরো, ইসলাম ধর্মর মইধ্যে নিজরে নিজে প্রবেশ গরি দিয়ো। আবার আদ্দাইন্যা ভাবে ইসলামর ভিতর ঢুকিলে ন অইবো, পরিপূর্ণভাবে ইসলামর মইধ্যে প্রবেশ গরো। ইসলামর ভিতরে ফুরাফুরি ঢুকি যঅ। ফুরাফুরি ইসলাম ধর্মত ঢুকন, ফাঁচ ভাগর এক ভাগ ঢুকন, তিন ভাগ ঢুকন, ভাগ ভাগ আছে। অর্ধেক ঢুকন আর অর্ধেক ন ঢুকন, আদেশ মানিলাম, নিষেধত্তুন ন বাঁচিলাম, ইবা ইসলামর ভিতর ফুরা ঢুকন নয়। মুসলমান, ইসলাম শব্দর অর্থ অইলদে কি আল্লাহর সামনে নৈকট্য আন, আনুগত্য স্বীকার করা। ইসলাম হারে হয়? ইসলাম শব্দর অর্থ অইলদে, শাব্দিক অর্থ আনুগত্য স্বীকার করা। ইসলাম মানি আল্লাহ এবং রসুলর হতা, আল্লাহ এদ্দে রসুলর আদেশ নিষেধর সামনে নিজেরে নিজে সোপর্দ গরি দঅন, সারেন্ডার গরি দঅন, ইবার নাম ইসলাম। যুক্তিয়ে কি হঅর, আক্কলে বুদ্ধিয়ে কি হঅর, ইক্কা ন চাইয়েরে আল্লাহ এদ্দে রসুলর হতার সামনে সারেন্ডার গরন, নিজেরে নিজে আত্মসমর্পণ গরন, ইবার নাম ইসলাম। এই কোরবান গইল্লাম দে আঁরা, কোরবানির ইতিহাসর মইধ্যে ইসলামর শিক্ষা আছে। ইব্রাহিম আলাইহিস সালামরে আল্লায় ফরীক্ষা গরিবাল্লাই, মনর ফরীক্ষা গরিবাল্লাই ফোয়া জবে গইত্তো হই, ডাইরেক্ট চেতনত ন, স্বপ্নত। স্বপ্নত দেহাইয়ে দে কিল্লাই, চেতনত হইলে তো হামোহাই গরা ফরিবো, গরিবো। স্বপ্ন বিশ্বাস গরি, স্বপ্নর উঅর আস্থা রাকি, ফোয়া জোয়ারার না ন জোয়ারার, ফরীক্ষা গরি দে আল্লায়। মুসলমান, ইব্রাহিম আলাইহিস সালামে ফোয়া জবে গরেদ্দে স্বপ্ন দেহনর বাদে প্রথমে 2 দিন ফইয্যন্ত সন্দেহত আছিল। হনো শতানে দেহার নি হনো স্বপ্ন। আবার আরেকদিন বুঝনত আইস্যি, না, না, আল্লার নবীরে শয়তানে স্বপ্ন দেহাই ন ফারে, নিঃসন্দেহ আল্লার ফক্ষত্তুন ইয়ান আইস্যি দে। আল্লার ফক্ষত্তুন সইত্য স্বপ্ন পয়গম্বর অলর গান ওহির সমতুল্য, চেতনর মইধ্যে অর্ডার দিয়নর মতন। হাজেই আঁত্তুন আল্লাহ পাকে মনর ফরীক্ষা চাদ্দে। আঁর ফোয়া দুনিয়ার বেগ্গুনত্তুন আঁর হাছে প্রিয় মাহবুব একজন ব্যক্তি। ফোয়ারে আল্লার হুকুমর সামনে ফোয়ারে জবে গরি দিবাল্লাই আল্লায় যিয়ান অর্ডার গরের, যুক্তিয়ে ন চাইলেও, আঁত্তে আক্কল বুদ্ধিয়ে ন হইলেও, আঁত্তে ফোয়া জবে গরাই ফরিবো, গরাই ফরিবো। আল্লাত্তে ফুছার লই ন হোদা। এতিন দোয়া গরনর বাদে বুড়া হালে যাই উগ্গো ফোয়া দিয়ো। 9 বছর মাত্র বয়স, 9 বছর উগ্গো মাসুম বাইচ্চারে কি হারনে হন দোষে আঁই জোয়ারাই দিতাম? ইয়ান তো হনো যুক্তিয়ে ন চার, হনো যুক্তিয়ে হয় নে, নাবালেগ উগ্গো মাসুম বেগুনা ফোয়ারে বাফে নিজে গলার উদ্দি ছুরি দঅন, দুনিয়ার হনো যুক্তিয়ে হয় নে? ন হঅর বুলি ইব্রাহিম আলাইহিস সালামে উল্ডা ফিরি আল্লারে হইয়ে নে, হোদা, এইল্লা অযৌক্তিক এক্কান হুকুম কিল্লাই গইত্তা লাইগ্যো? হইয়ে নে? না। ইব্রাহিম আলাইহিস সালাম জানে, যুক্তির ফিছে দুঁরনর নাম ইসলাম ন, মুসলমানি নয়। আল্লার হুকুম যহন যেভাবে আইয়ে, আল্লার হুকুমরে মাথা ফাতি লন, হুকুম মানি লন, যুক্তিয়ে ন চাইলেও আল্লার হুকুমর সামনে নিজরে আত্মসমর্পণ গরন, ইয়ানর নাম ইসলাম। এ হতা বুঝত আইস্যি দে, ফোয়ারে জবে গরিবাল্লাই কিয়ল্লা ফরামর্শ গরন ছাড়া, ছুরি লইয়েরে, ফোয়ারে লইয়েরে মিনা বাজারত চলি গেইয়ে। ফোয়া জোয়ারাইবাল্লাই যহন গেইয়ে, তইলে আল্লার হতার সামনে ইব্রাহিম আলাইহিস সালাম আত্মসমর্পণ গরি নিজে মুসলমান অইয়ে প্রমাণ দিয়ে। এহন যিয়ান দি জোয়ারাইবো, ফোয়ারে যদি হঠাৎ লেডাইয়েরে ছুরি চালাই, ফোয়ায় আতিক্কা ধরফরাই, ধরফরি গইল্লে, ধরফরাইলে, অধৈর্য অইলে, চিল্লাচিল্লি হানাহানি গইল্লে বাফত্তে আতিক্কা হারাফ লাগিত ফারে। চালাদ্দে ছুরি, ছুরির চলন বন্ধ অই যাইত ফারে। এতল্লা ফোয়ারেও ফরীক্ষা গরের বাফে। আল্লায় বাফরে ফরীক্ষা গইর্গি, বাফর ফরীক্ষার মইধ্যে বাফ ফাশ অইয়ে আল্লার ফরীক্ষা। বাফে ময়দানত যে ফোয়ারে ফরীক্ষা গরের, يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى। ও ফুত, আঁই স্বপ্নত দেখিদ্দি তোঁয়ারে জবে গরির। তুঁই জানো আঁই আল্লার পয়গম্বর, পয়গম্বর অলর স্বপ্ন সইত্য স্বপ্ন, যিন দেখে আল্লায় দেখে দে। তইলে আঁই যেত্তে নাকি তোঁয়ারে স্বপ্নত দেক্কি জবে গরিদ্দি ইয়ান, নিঃসন্দেহ আল্লাহ পাকে আঁরে হুকুম দেদ্দে তোঁয়ারে কোরবান গরি দিবাল্লাই, জবে গরিবাল্লাই। তোঁয়ার মতামত কি এক্কানা তুঁই প্রকাশ গরো। আঁরার দেশত হনো বাফে যদি ফোয়ারে ফাআরর উঅত লই যাইয়েরে, বেড়াইতে লই যাইবো হইয়েরে, ফোয়ারে যদি হয়, "অ ফুত, তুই এক্কানা বনি, আল্লায় আঁরে খোয়াবত দেখাইয়ে দে তোরে জোয়ারাই দিবার লাই। আঁই ছুরিয়ান এক্কানা ফাত্তরত দারাই লই, তুই এক্কানা বয়।" 6 বছরকে ফোয়া, খেলাধুলার লাই ফাগল অইয়ে দে এইল্লা ফোয়া। ফোয়ায় কি হইবো? "অ আবুক, ইবা তো বাফ ন, আস্তা জল্লাদ না?" চ তো কি সুন্দর হতা, বেড়াইতে লই যাইবো হইয়েরে, ফাআরত আনি। কি বলে, আল্লায় বলে স্বপ্ন, আল্লাহ তো আর হাম নাই দে না, আঁরে জোয়ারাইতে হদ্দে। এক দৌড় মারিবো দে, এক দৌড় ঘর চলিয়া গইতে। কিন্তু যেন বাফ এন ফোয়া। ইব্রাহিম আলাইহিস সালাম আল্লাহর খলিল, খলিলুল্লাহ। ইসমাইল আলাইহিস সালাম 9 বছরগিয়া শিশু অইলো, বালক অইলো। সামনে যাইয়েরে আল্লাহর পয়গম্বর অইবো, জলিলুল কদর পয়গম্বর অইবো। অইন্য পক্ষে বলে বাদ ফরফরায়। আগে অইতে ফরফরার। ইসমাইল আলাইহিস সালাম হয় দে, "আব্বাজান, অনে আল্লাহর খলিল, আল্লাহর বন্ধু, আল্লাহর পয়গম্বর। আল্লায় যেত্তে নাকি অনরে হুকুম গইর্গি ফোয়া উয়া জোয়ারাই দিয়ো। আল্লাহর হুকুম তো অনে ন মানি ন ফারিবেন, অসুবিধা নাই, আঁই সবর গইর্গুম, আঁরে অনে ছুরি দিয়েরে জবে গরি দিয়ো, আল্লাহর হুকুম ফালন গরো।" তইলে বাফ জোয়ারাইবার লাই তৈয়ার অইয়ে, ফোয়া জবে অইবার লাই তৈয়ার অইয়ে, আল্লাহর হুকুমর সামনে, আল্লাহর হতার সামনে, বাফ সারেন্ডার গইর্গি, ফোয়া আত্মসমর্পণ গইর্গি, দুনোজন ইয়া মুসলমান অইয়ে দে ন? এতাল্লাই দুনোজন একমত অনর বাদে জবে গইর্গে দে। চেয়ারা দেহা ন যাইবার লাই। বাফ ফুত চেয়ারা চোগে চোগে অইলে, আতিক্কা মহব্বতে জোশ মারি উঠিলে, আতিক্কা আত হাঁফিবো, ছুরি চালানি ন আইবো। এতাল্লাই ফোয়ারে শোয়াতে উইত গরি শোয়াইয়ে। আল্লায় এ হতানরে হঅতে হন শব্দ দি হঅর চ। ফালাম্মা আসলামা ওয়াতাল্লাহু লিল জাবিন। আলেম অকলে হইত্তারে আসলামা শব্দর শাব্দিক অর্থ অইলদে বাফ ফোয়া দুনোজন যখন মুসলমান অই গিয়ে। মুসলমান অই গিয়ে মানে কি? দুনোজন আল্লাহর হুকুমর সামনে আত্মসমর্পণ গইর্গি, একজন জোয়ারাইবার লাই তৈয়ার অইয়ে, আর একজন জবে অই যাইবার লাই তৈয়ার অইয়ে। দুনোজন আল্লাহর হুকুমর সামনে আত্মসমর্পণ গইর্গি। ফোয়ায় উল্টা ফিরি বাফত্তে প্রশ্ন ন গরে, "অবা, আল্লায় আঁরে কিল্লাই জোয়ারাইতো হইয়ে দে, হন যুক্তিয়ে, আঁই হন দোষ গইর্গি দে, যে দোষর হারণে আঁরে জোয়ারাই দিতো হদ্দে? আঁই উগ্গা গুরা ফোয়া, আঁত্তে আইজো গুনা ন। দোষ গইল্লে আনা জোয়ারাই দিতো হয়, আঁই দোষ গইর্গি নে? দোষ ছাড়া নির্দোষ হনকিয়ারে জোয়ারাই দিয়ন, ইবা যুক্তি চাই না, ইবা অযৌক্তিক হতা ন?" ফোয়ায় উল্টা ফিরি ফুছার ন লয়। এইল্লা অযৌক্তিক হতা আল্লায় কেনে হইলো, অনে আল্লাত্তে ফুছার লঅ না। ফোয়ায়ও ন হয়, বাফও যুক্তির উল্টা অইয়ে বুলি আল্লাত্তে উল্টা প্রশ্ন ন গরে। আল্লায় হইয়ে, এনে জোয়ারাত দেগি। মুসলমান, আল্লাহ পাকে দুনোজনর মনর ফরীক্ষা লইয়েরে, মনর ভুতর তো ফোয়ার মহব্বত আছে, মনে ন হদ্দে জোয়ারাইবার লাই, কিন্তু আল্লাহর হুকুম আইস্যে মাত্র মনর হতা, মনর চাহাত বাদ দিয়েরে ফোয়ার গলাত ছুরি চলা আরম্ভ গইর্গি। আল্লাহ হয় দে আঁই জবে অন্নান ন চাই, মনর ফরীক্ষা চাই লইদ্দে। মন্নান ফরীক্ষা গরিদ্দে, এতাল্লাই তো ছুরিরে মানা গরি দি হাডি ন ফারিবি। এক্কান কেশও হাডা ন যায়। মুসলমান, এই কোরবানির ইতিহাসর শিক্ষা, ইতিহাসর মইধ্যে আঁরার লাই শিক্ষা আছে। ইসলাম হয় হারে? আল্লাহ এবং রসুলর হতার সামনে নিজরে নিজে আত্মসমর্পণ গরন, আল্লাহর হুকুমর সামনে সারেন্ডার গরন, আল্লাহর হুকুম যুক্তি ন চাইলেও মানি লন, আর সমাজর ন চাইলেও মানি লন, আক্কল বুদ্ধির বিপরীত অইলেও মানি লন, ইবার নাম অইলদে কি ইসলাম, মুসলমানি। بود گردن نهادن، عنان خود بدست خواجه دادن. ইসলাম, ইসলাম আল্লাহর হতা, রসুলর হতা। আল্লাহ এদ্দে রসুলত্তুন আঁরা এন এন এলম আর গিয়ান আল্লাহ এদ্দে রসুলর হতাত্তুন আঁরা জানিত ফেরগি। যিন আঁই চোগে দেইয়ো ন ফাইত্তাম, হানে উনিয়ো জানিত ন ফাইত্তাম, পঞ্চ ইন্দ্রিয়র দ্বারা জানিত ন ফাইত্তাম। আঁরে যে আল্লাহ এক্কান আক্কল দিয়ে, আক্কলর দ্বারাই বুঝিত ন ফাইত্তাম। আল্লাহ মানুষ জাতিরে যে পঞ্চ ইন্দ্রিয় দিয়ে, চক্ষু, কর্ণ, নাসিকা, জিব্বা, ত্বক, ইনর দ্বারাই মানুষে বিভিন্ন গিয়ান অর্জন গরে, চোগে চাই চাই। হতিন জিনিস আছে দে, চোগে চাইয়েরে বুঝিত ফারে দে। এডে শামিয়ানা ফর্দার রং সাদা দে, আঁধায় ঠার ফাইবো না, চোখ থাইলে নাকি ঠার ফাইবো? চোগে চাইয়েরে রং কালার চিনিত ফারে, অন্ধকার আলো চিনিত ফারে, বুঝিত ফারে। হানে উনি উনি কণ্ঠ হারগুয়া সুন্দর, হারগুয়া অসুন্দর, ইয়ান বুঝিত ফারে দে হানে। নাকে দুর্গন্ধ, সুগন্ধ, ইন বেয়াগ্গিন নাকে বুঝিত ফারে দে। আর জিব্বে মজা, তিতা মিডা ঠার ফায় দে জিব্বে। অঁল ডুফাইলে সালানর ভুতর নুন অইয়ে না নুন অইয়ে হইত ফারিবো না? যেতন জিব্বে ন দে। আর সারা শরীরর মইধ্যে এক্কান সোত বেসোত শক্তি নাই, গরম না ঠান্ডা, ইন চোগে চাইলে হইত ফারিবো না? আতে ধইল্লে, শরীরর হনো অংশ লাগিলে, তই আর হইত ফারিবো দে হন্নান গরম, হন্নান ঠান্ডা। আঁরা আইদ্দিয়া ফজেটর মইধ্যে ফানি ফুরোয়। এই ফানির লই বাজি বাজি বাতাস দিলে বাতাস বেন গরম। আঁরা হই দে কিরে, ফানির লই বাজি দে বাতাস ঠান্ডা অয়, ইন গরম, বাতাস কা গরম? ও নুনা ফানি দেওয়া, আঁরা দিনভর রইদ হাইয়্যি। তো গরম দে ঠার ফাইদ্দে গত শরীলত বাইজ্জে দে ইয়ানা। এহন ইনর এক্কান সীমা আছে, সীমার বারে পঞ্চ ইন্দ্রিয় কিছু বুঝিত ন ফারে। যিন পঞ্চ ইন্দ্রিয়র দ্বারাই বন্দায় ন বুঝ। আচ্ছা, ইন আল্লাহ পাকে যেই ইন্দ্রিয় যিয়ানরে যে হাম গরিবার শক্তি দিয়ে, ইবে ইয়ান বাদে আর কাম গরি ন ফারে। চোগে চাইত ফারে দে, দেখিত ফারে দে, উনিত ফারে না? হানে উনিত ফারে দে, দেহে না? হনে কেউ যদি হঅর দে অয়, আজিয়া চোখ বন্ধ গরি, উজুর হন হন আইস্যে, ইন হানে চাইয়ুম দে। ফারিবো না? আর যদি হানর ভুতরে অঁল গলাই দি, ওয়াজ বেয়াগ্গিন আগে আজিয়া চোগে উইন্যুম দে, এক্কান ওয়াজ উনিবো না? ইয়ো, হানর হাম চোখ দি গইত্যো চন, চোগর হাম হানে গইত্যো চন, বোকামি ন? আবার যে সমস্ত জিনিস দেহা ন যায়, পঞ্চ ইন্দ্রিয়র দ্বারাই বুঝা ন যায়, এইল্লা জিনিসর গিয়ান অর্জন গরিবার লাই, আনদেহা জিনিসর গিয়ান জানিবার লাই, আল্লায় আঁরার ভিতরে এক্কান আকল দি, আকল, আকল, আকল বুদ্ধি, ইয়ানে আনদেহা জিনিস ঠার ফায়। মহব্বত, শত্রুতামি, মায়া মহব্বত হাল্লা হাল্লা আছে, দেহা যায় না? চলাই ফিরেই হনে অনুভব গরিত ফারে, ইতারা ইতারা কানেকশন ভালা। আর মানুষ উগ্গা আরেক জনর চাইয়ো দেইন ন ফারে। দাঁতে গিজগিজে দে, হদে ইবা ইবারে দেইন ন ফারে ইয়া। দেইত ফারানি, দেইত ন ফারানি, চোগে দেহা ন যায়, আক্কলে বুঝে দে। তইলে আকল বুদ্ধি মানুষরে আল্লায় যিয়ান দিয়ে, গরু ছঅলত্তে ইন নাই, আকল বুদ্ধি ইন নাই। এই আকল বুদ্ধি মানুষে ইনর দ্বারাই আনদেহা জিনিস জানিত ফারে। চোগে দেহা ন যায় দে এইল্লা বউত জিনিস অনুভব গরি ফেলাইত ফারে। মুসলমান, এন হতিন জিনিস আছে, যেগিন পঞ্চ ইন্দ্রিয় দিয়ো বন্দায় জানিত ন ফারে। বন্দার আকল বুদ্ধির দ্বারাই বিবেক খাটাইরও বন্দায় বুঝিত ন ফারে। আকল যিয়ান দি আকলর সীমানা শেষ অই যাইবো, বন্দার আকল বুদ্ধি যিয়ান দি খতম অই যাইবো, হাম ন গরিবো। এই জাগার জ্ঞান অর্জন গরিবার লাই আল্লাহ পাকে আরেক্কান জিনিস দান গইর্গে, যিয়ানর নাম ওহী, ওহী এলাহি। আল্লায় নবী অলর হাছে ওহী নাজেল গরে। আল্লার বার্তা নবী অলর হাছে, আল্লাহ পাকর বিশেষ বার্তা, যেগিন নবী অলে আল্লাত্তুন জানি জানি উম্মতরে ফোঁছাইয়ে। ইনরে হয় দে আল্লার ওহি, ওহিয়ে এলাহি। ওহি যাত্তার হাছে ন আইয়ে, আল্লার সংবাদ, আল্লার বার্তা, যে হনো মানুষর হাছে ন আইয়ে, অলির হাছে ন আইয়ে, আইয়ে হার হাছে? নবীর হাছে। আল্লায় দুনিয়াবাসীরে হেদায়ত গরিবাল্লাই সঠিক ফথত রাখি, যে ফথে চলি চলি জন্নত তোয়াই ফাইবো, যে ফথে চলি চলি আল্লারে রাজি গরিত ফারিবো, ফথ ইবা দেখাই দিবাল্লাই, আল্লার এবাদত কিভাবে গরিবো ইন শিক্ষা দিবাল্লাই, আল্লায় 1.25 লক্ষ পয়গম্বর মানুষর ভিতরত্তুন বাছানি গরি লইয়্যি, ইতারা এই বিশেষ আল্লার খাস বান্দা নবী অল, ইতারার হাছে আল্লায় ওহি ফাটাইয়্যে, আল্লার বার্তা ফাটাইয়্যে। এতাল্লে সমস্ত নবী অল বেয়াগ্গুন নবী রসুল অল আল্লার বার্তাবাহক। আল্লার বার্তারে হয় দে ওহি। এই ওহির দ্বারায় নবী অলে আল্লাত্তুন এন এন হতিন হতা জাইন্যে, যিন আক্কলে আঁরা ধরিত ন ফারি। আক্কল বুদ্ধি দিয়ো ধরিত ন ফারি, চোগে চাইয়ো বুঝিত ন ফারি। ধরন, এই রড স্পিকার, ইবা চোগে চাইয়েরে আঁই হইত ফাইজ্জুম, ইবা এক্কানা হালা, ইবা এক্কানা ধলা, এদ্দুর বুঝিত ফাইজ্জুম। আতে ধইল্লে দুনুয়া শক্ত জিনিস, লোয়া দি বানাইয়্যে, এদ্দুর বুঝিত ফাইজ্জুম। এডে আরেক্কান জিনিস আঁরা আকলর দ্বারায়, বিবেকর দ্বারা বুঝিত ফাইজ্জুম দে, এত সুন্দর গরি রড স্পিকার গুয়া, স্পিকার গুয়া যে তৈয়ার গরি, নিশ্চয় হনো উগ্গুয়া বানাইয়্যে কারিগর আছে, মিস্ত্রি আছে। ইয়ান বানাইন্যা উগ্গুয়া আছে দে ইয়ান চোগে চাই হইত ন ফারির, ইয়ান আক্কলে বুঝের দে। এদ্দুর আকলে ঠার ফায়। কিন্তু মানুষর আকল সীমার ভিতরে হাম গরে দে, সীমার বারে হাম ন গরে। দুনিয়াত যত জিনিস আছে, হন্নান আঁল্লাই উপকার, হন্নান অপকার, ক্ষতিকর। হন্নান হালাল অইবো, হন্নান হারাম অইবো, হন্নান জায়েজ অইবো, হন্নান নাজায়েজ অইবো। ইয়ান জানিবাল্লাই আক্কলে হাম ন গরিবো, আক্কলর দ্বারা বুঝিত ন ফারিবো। হালাল হারাম, হন্নান হালাল, হন্নান হারাম জানিবাল্লাই, জায়েজ নাজায়েজ বুঝিবাল্লাই, আঁরাল্লাই ভালা হন্নান, হারাপ হন্নান, উপকার হন্নান, ক্ষতিকর হন্নান, এ হতা জানিবাল্লাই আল্লার ওহির দরকার। নবী অলর মাধ্যমে আল্লায় ওহি নাজিল গরি আল্লার বন্দার হাছে হই দিয়ে, শুয়রর গোস্ত হারাম, মদ ফান গরন হারাম। আঁরা যদি আক্কলত্তে ফুছার লই, আকলে চিন্তা গরিয়েরে হইবো দে, শুয়রর গোস্ত এক নম্বর হালাল। যেডে আক্কলে হাম ন চলে, এডে আক্কলে ভুল ফতোয়া দে। অনে যদি আক্কল দি জাইনতান চন, অনর আকল জ্ঞান দি জাইনতান চাইলে, বিবেক খাটাই জাইনতে চাইলে, তইলে অনরে অনর বিবেকে হইবো দে, শুয়রর গোস্ত বেশি হালাল অন চাই, কিয়া? শুয়রর গোস্ত মজা বেশি। শুয়রর গোস্তত বলে চর্বি বেশি, শুয়রর গোস্ত মজা বেশি। আর আক্কলত্তে ফুছার লইলে আক্কলে হইবো দে, মদ ফান গরন হারাম কিল্লাই অইতো, হালাল অন চাই, মদর মইধ্যে বউত লাভ আছে। শরীরর এনার্জি আইয়্যে, ফুর্তি আইয়্যে, শক্তি আইয়্যে। এতাল্লা মদ, আক্কলর হতা অইলদে মদ হালাল। কিন্তু আল্লাহ পাকে ওহি নাজিল গরি নবী অলর মাধ্যমে হই দিয়ে দে মদ ফান গরন হারাম, শুয়রর গোস্ত হঅন্নান হারাম। কারণ হন্নানর দ্বারায় আঁর লাভ অইবো, হন্নানর দ্বারা ক্ষতি অইবো, আঁই ন বুইজ্জুম, আঁর আক্কলে ন জানিবো। ইয়ান জানিবাল্লাই আল্লার হতা লাইবো, আল্লার ওহি লাইবো। নবী অক্কলর মাধ্যমে আল্লাহ পাকে আল্লার বন্দার হাছে সংবাদ ফোঁছাই দিয়ে, আল্লার বার্তা, মদ হঅন্নান হারাম, শুয়রর গোস্ত হঅন্নান হারাম। ইয়ান দি যিন ওহি ছাড়া জানিত ন ফারে, এডে আক্কল দি বুইজতে চাইলে ভুল, বন্দা ভুলত ফরিবো। যারা আক্কল দি কেলাফইত্যা গরের, বিবেক দি বুঝিবাল্লাই চার, বউত কে হঅর, অদে পর্দার বিধান ইয়ান বর্তমান সমাজত অচল, ইন মধ্যযুগীয় বর্বরতা। হনো যুক্তিয়ে ন চায়। কিয়া? যুক্তিবাদী অক্কলে, যারা যুক্তি মতে চলে, গোমরাহিত ফইরগি। যারা যুক্তির বারে ন চলে, হঅদে আঁরা যুক্তির বারে ন চলি। যুক্তিয়ে চায় দে নারী ফুরুষ যদি একজন আরেকজনর লয় রাজি থাকে, তারা তারার ভালোবাসা, মায়া মহব্বত, ইবা বৈধ। বিয়া শাদি কিল্লাই লার, একজন একজনরে ফছন্দ গরে, রাজি। কিন্তু শরীয়তে হদ্দে অবৈধ। তইলে এতাল্লাই এন হয়, বিয়ার আগে যারা যারা ভালোবাসা, মায়া মহব্বত অয়, অবৈধ সম্পর্কত জড়ি ফরে, তহন হদ্দে ভালোবাসা ইন ফবিত্র। ভালোবাসা কি হয়? বিয়ার আগে মাইয়াফোয়া মরতফোয়া ভালোবাসা অফবিত্র। শরীয়তে হদ্দে অফবিত্র, তারা যুক্তি হদ্দে ফবিত্র। তইলে যে হনো জিনিস যুক্তির দ্বারা বুঝিত ন ফারে, বউত জিনিস আছে, হালাল হারাম বুইজতে অইলে আল্লার ওহির জ্ঞান লাইবো। জায়েজ নাজায়েজ জাইনতে অইলে আল্লার ওহির জ্ঞান লাইবো। জন্নত জাহান্নাম আছে দে দুইয়ান জগৎ, ইয়ান জাইনতে চাইলে আক্কলে হাম ন গরিবো, আল্লার ওহির জ্ঞান লাইবো। কবরত যনর বাদে মানুষর লগে কি ব্যবহার অইবো, মেডিয়ে কবরে কি ব্যবহার গরিবো, ইয়ান জানিবাল্লাই আক্কলর দ্বারা হাম ন অইবো। এই জাগার, এই জগতল্লাই আল্লার ওহির জ্ঞান লাগিবো। আল্লার ওহির জ্ঞান, ইনরে হদ্দে শরীয়তর জ্ঞান, ধর্মীয় জ্ঞান, ধর্মীয় এলম। আর ধর্মীয় এলম আল্লার তরফত্তুন নবীর হাছে আইস্যে, নবীয়ে উম্মত অলরে শিখাইয়ে। উম্মত অলরে শিক্ষা দিয়ে। ইসলামর যত বিধি বিধান আছে, ইন বেয়াগ্গিন নবী অলে উম্মতরে শিক্ষা দিয়ে দে, ওহির মাধ্যমে জানিয়েরে উম্মত অলর হাছে ফোঁছাইয়ে। এহতাল্লাই আল্লাহ পাকে ফরমাদ্দে, ইমান আনিলে ন অইবো, ফরিপূর্ণভাবে তুঁই ইসলামর ভুতর প্রবেশ গর। মুসলমান অইযো। দুনিয়াত যত ধর্ম আছে, সব ধর্মর মানুষ অলে নিজর ধর্মর হত খুশি। এন্দু অলে বুঝেদ্দে আঁরা কালি ফুজা গইল্লে স্বর্গত যাইয়ুম। দুর্গা ফুজা গইল্লে এক নম্বরর স্বর্গর মইধ্যে শান্তি ফাইয়ুম। মুসলমান ইহুদি অলে, ইহুদি থাকিলে তারা জন্নত ফাইবো মনে গরের। নাসারা অলে নাসারা হিসাবে মৃত্যুবরণ গইল্লে জন্নত ফাইবো বুলি মনে গরের। কিন্তু আল্লাহ পাকে কোরআন শরীফত বয়ান ফরমাই, কোরআন শরীফ অইলদে চিরস্থায়ী কিতাব কিয়ামত ফইয্যন্ত, আর চিরস্থায়ী কিতাব কিয়ামত ফইয্যন্ত যিবার বিধান চালু থাকিবো দে এইল্লা পয়গম্বর, এইল্লা উগ্গা আসমানি কিতাব। কোরআনে হয় দে, ইসলাম ছাড়া অইন্য ধর্ম আল্লায় গ্রহণ ন গরিবো। ومن يبتغ غير الإسلام دينا فلن يقبل منه। যে হনো মাইয়াফোয়া মরতফোয়ায় ইসলাম ধর্ম বাদ দিয়েরে অইন্য যে হনো ধর্ম তালাশ গরিবো গরক, কিয়ামতর দিন তাত্তুন এই ধর্ম ইয়ান গ্রহণ গরা ন যাইবো। আল্লার পয়গম্বর হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم، والذي نفس محمد بيده، لا يسمع بي أحد من هذه الأمة يهودي ولا نصراني ثم يموت ولم يؤمن بالذي أرسلت به إلا كان من أصحاب النار। রসুলে পাকে শপথ গরি ফরমার, ওই আল্লার কসম গরি হইদ্দে, আঁরার নবী হদ্দে, যে আল্লার আতত আঁই মুহাম্মদর জান আছে, প্রাণ আছে, এই আল্লার শপথ গরি হইদ্দে, উম্মত অল গম গরি জানি রাখো, আঁই নবী, নবী হিসাবে প্রকাশ অনর ফরে এই উম্মতর যে হনকিয়ায় হানে উনিবো উনক, তার দায়িত্ব অইলদে মুসলমান অইযন, আঁর ধর্ম মানিয়েরে কলমা ফরি মুসলমান অইযন তার দায়িত্ব। মুসলমান অনর সময় আল্লাহ পাকে লাম্বা গরি দি, মৃত্যুর আগে আগে হুঁশ থাকতে যুদিও মুসলমান অয়, তার ইসলাম আল্লাহ পাকে কবুল গরিবো, গ্রহণ গরিবো। 70 বছর কাফের, 70 বছর ইহুদি, নাসারা আছিল। মওতর আগে আগে মুসলমান অই গিয়ে, ইসলামর উঅরে মৃত্যুবরণ গরি জন্নতত যাইবো। আল্লার নবীয়ে ফরমার, ইহুদি অইলেও মুসলমান অওয়া ফরিবো। আল্লাহ পাকে আঁরে যে ধর্ম লই দুনিয়াত ফাটাইয়ে ইসলাম ধর্ম, ইসলাম ধর্ম বিশ্বাস গরি, আঁরে নবী বিশ্বাস গরি, তৌহিদ, রেসালত, আখেরাত বিশ্বাস গরিয়েরে, ইসলাম ধর্ম গ্রহণ গরিয়েরে যুদি হায়াত হাডে দে অয়, জন্নতত যাইবো। ইহুদি অইলেও মুসলমান অওয়া ফরিবো, নাসারা থাকিলেও মুসলমান অই যা ফরিবো মওতর আগে আগে। যদি মুসলমান ন অয়, ইহুদি ইহুদি থাকি গেইয়ে, ইসাই, ঈসা নবীরে নবী আগেও মাইনতো, আঁরার নবী আইয়নর ফরেও ঈসা নবীরে নবী মানের, আঁরার নবীরে নবী ন মানের। ইসাই হিসাবে মৃত্যুবরণ গইর্গে। আল্লার নবীয়ে ফরমার, মুসলমান ন অতে ন অতে যদি মৃত্যুবরণ গইর্গে দে অয়, তার ঠিকানা নিঃসন্দেহ জাহান্নাম। ইহুদি হিসাবে মইল্লেও জাহান্নামত যাইবো, নাসারা হিসাবে মইল্লেও জাহান্নামত যাইবো। রসুলে পাকে শুধু ইহুদি আর নাসারার হতা হইয়ে দে। কা এই দুনুয়া ধর্ম আগর সইত্য ধর্ম, হক ধর্ম। নবীর মাইধ্যমে আল্লাহ দুনিয়াত ফাটাইয়ে দে এইল্লা উগ্গা ধর্ম। নাসারা ধর্ম, ঈসা আলাইহিস সালামর ধর্মর নাম, ইহুদি ধর্ম, মুসা নবীর ধর্মর নাম। দুনুয়া জলিল কদর পয়গম্বর ন বনি ইসরাইলর? তো পয়গম্বরর মাধ্যমে যে ধর্ম আইস্যে, উন অইলদে মেয়াদি, আঁরার নবী আইয়ন ফইয্যন্ত। আঁরার নবী আইয়নর বাদে আগে যে যে ধর্মত থাইবা তো, ফরদি যাই মুহাম্মদুর রসুলুল্লাহর কলমা ফরি মুসলমান অই আজীবন হাডা ফরিবো। তই জন্নত, আর নইলে জাহান্নাম। বউত কে কলমা ন ফরে না। ইহুদি আছিল, সইত্য নবী দে ইয়ান আলামতে প্রকাশ, দলিল প্রমাণে বুঝিত ফাইল্যো, মুসলমান অই গিয়ে। হযরত আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু আনহু হত বড় ইহুদির তৌরাত কিতাবর বড় আলেম আছিল। ইবা রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনা শরীফ যাদ্দে অক্তত, হদ্দে আঁই হাজুর গাছত উডি চাইদ্দি, মাইনষল্লা ন দেইদ্দি। আঁই তো হদ্দে তৌরাত কিতাবত ফরিগি, শেষ নবী ইবার আঁডানি হইল্যে অইবো, চোগে চানি হইল্যে অইবো, ইবার চলাফিরা হইল্যে অইবো, হতা হইল্যে অইবো। ইন বেগ্গিন আঁই ফইরগি। এতাল্লাই ইবারে এক্কানা দূরত্তাই চাইবাল্লাই আঁই গাছর উডি চাইদ্দি। প্রধানমন্ত্রী আইলে নিচে থিয়াই ন দেইলে বিল্ডিংর উডি ন চায়, গাছ বাইত্তার দি গাছর উডি ন চায়, রসুলরে হদ্দে আঁই হাজুর গাছত উডি চাই। আল্লার পয়গম্বর, যত আল্লার নবীরে দেখি তত আঁর মনর বিশ্বাস বাড়ে। আল্লার পয়গম্বর দে ইয়ান আঁত্তে হনো সন্দেহ নাই। যা যা আলামত, শেষ নবীর যা আলামত, যা নিশানা, যা লক্ষণ আঁই কিতাবত ফইরগি, বেগ্গিন এক্কান এক্কান আল্লার নবীর ভুতর ফাই ফেলাই। রসুলর দরবারত যাই মুসলমান অইয়ে। হদ্দে আঁই গেইয়ি দে অক্তত রসুলে পাকে মানুষরে হতিন শিক্ষা দেদ্দে, ইন নবী অল বাদে আর কেউ শিক্ষা ন দে। হদ্দে আঁই যহন ঢুক্কি আল্লার পয়গম্বরর দরবারত, তহন আল্লার নবী হয়েকজন সাহাবীরে শিক্ষা দের, কি হর, أطعموا الطعام، أفشوا السلام وأطعموا الطعام وصلوا الأرحام وصلوا بالليل والناس نيام। চাইরগান হাম আল্লার নবীয়ে শিক্ষা দের, হদ্দে সালামর প্রসার গরো, যে হনো কিয়ারে দেখিলে মাত্র আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ এইল্লা হই সালাম দিবে, মানুষরে হানা হাবাইবে। আর 3 নম্বর হদ্দে গভীর রাইতে উডি তাহাজ্জুদর নামাজ ফরিবে, নফল নামাজ ফরিবে, যহন সারা জগতর মানুষ ঘুমত থাকিবো, তুঁই আল্লার দরবারত সইদাত ফরো, আল্লার দরবারত সইদা দি দিয়েরে নামাজ আদায় গরো। আর আত্মীয় স্বজনর লয় ভালা সম্পর্ক রাখো। যেই চাইরগান শিক্ষা রসুলে দের, হদ্দে বেগ্গিন নবী অলে দে দে শিক্ষা। হদ্দে আর বিশ্বাস গইত্তে হনো কিছু বাকি নাই। আঁই যাইয়েরে আল্লার পয়গম্বরর আতত কলমা ফরি মুসলমান অই গেইয়ি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু আনহু মুসলমান অই গিয়ে, আর হদুন ইহুদি আলেম, উন মুসলমান ন অই, হালি রসুলর ফিছুদি সাজিশ গরি, চক্রান্ত গরি গরি হুজুর রসুলরে হষ্ট দিয়ে, মুসলমানরে হষ্ট দিয়ে। কাফের অলরে নানান ডইল্যা প্রশ্ন, জটিল জটিল প্রশ্ন শিখাই দিতো। মুশরিক অলে আঁরার নবীরে হই হই বাজাই ফেলাইবার লাই। আচ্ছা, যার লয় সাগরর লয় সম্পর্ক, এলমর সাগরর লয়, ইবারে যত প্রশ্ন গরিবান, হনোদিন বাজাইত ফারিবান না? মুশরিক অলরে শিখাই দিতো যে প্রশ্ন, ইহুদি আলেম অলে। তারা আঁরার নবীরে মানি ন লদ্দে। কিয়া? মদিনা আঁরার নবী যনর বাদে ইতারা সদ্দারি গইত্তো আগে। ইহুদি আলেম অল। সাধারণত মানুষ আলেম অলত্তুন দিন ধর্ম শিখে। ইহুদি আলেম অকল মদিনাত আছিল দেই, মানুষ অল ইতারাত্তুন দিন ধর্ম শিখি শিখি চইল্যে। এহন নবী যেত্তে গেইয়ে, তারার মিক্কা কিয়া যাইবো না? তারা সিন্নি সলাত বন্ধ অই গেইয়ে গই, আদিয়া তোহফা দিতে দিন বন্ধ অই গেইয়ে। বেয়াগ্গুন মুহাম্মদুর রসুলুল্লাহর দরবারত আইয়ে, তারারে কে ফেদায় উল্ডে ন চা। এই ইংসায় তারা রসুলর বিরোধিতা গরি, রসুলরে বিশ্বাস ন গরে, এবং তারা হয় দে আঁরা নাহনু আবনাউল্লাহি ওয়া আহিব্বাউহু, আঁরা আল্লাহর বন্ধু, জন্নতত আঁরা আগে যাইয়ুম দে। ইতারা হর দে। বউত হষ্ট দিয়ে, বউত প্রশ্ন গরি, কিছু গরিয়েরে আল্লাহর নবীরে বাঁচাই ন ফারের, শেষ ফরে জাদু টোনা ফইয্যন্ত গরি, আর কি ন গরিবো? রসুলরে খতম গরি দিবাল্লাই কি গরি? জাদু টোনা ফইয্যন্ত গরি। গইল্লে কি অইবো? আল্লাহর নবীর লই আল্লাহর লই যোগাযোগ ন, আল্লাহ একবারে জিবরাইল আলাইহিস সালামরে এদের মিকাইল আলাইহিস সালামরে ফাটাই, স্বপ্নর মইধ্যে আল্লাহ নবীরে হই দিয়ে, অনত্তে অসুখ লাগেদ্দে, অশান্তি লাগেদ্দে, হারন অইলদে অনল্লাই জাদু টোনা গরি। হনে গরি? উগ্গুয়া ইহুদি লবিদ ইবনে আসম। জাদু টোনা গরি হডে, কি দি গরি? কুয়া উগ্গুয়ার নাম হই, ফি বিরি যি আরওয়ান। এই বুখারী শরীফত ইবার ঘটনা উল্লেখ আছে। তো রসুলে পাকর জাদু টোনায় ধরগি। জাদু টোনার অ্যাকশন নষ্ট গরিবাল্লাই, বান হাড়ি দিবাল্লাই আল্লাহ পাকে দুয়া সূরা নাজিল গরগি। কুল আউযু বিরাব্বিল ফালাক, কুল আউযু বিরাব্বিন নাস। এই দুনুয়া সূরাত এডে জাদু টোনা গরইয়্যে অলে 11উয়া গিরা দিয়ে, গিরার মইধ্যে ফুঁ দিয়ে মন্তর ফরি ফরি। আল্লাহর নবী, আল্লাহ পাকে এই দুয়া সূরা নাজিল গরগি, দুনু সূরা মিলিয়েরে 11 আয়াত আছে। আল্লায় হয় দে, আল্লাহ ফেরেশতায় নবীরে শিখাই দিয়ে, আল্লায় হইয়ে দে, এই দুনু সূরা ফরি, এক এক আয়াত ফরি, এক এক গিরাত ফুঁ দিবেন, 11 আয়াত ফরি, 11 গিরাত ফুঁ দিবেন, বান হাড়ি দিবো। রসুলে পাকে ফরমায়, আঁই যখন আয়াতন ফরিয়েরে ফুঁ দি, হদ্দে আঁত্তে এতন লাইগ্যে দে, রশি দিয়েরে আঁরে হনে টাইট গরি বাঁধি রাইক্যে, যখন বান হাড়ি গিয়ে গই, আয়াতন ফরি ফুঁ দিলাম, হদ্দে আঁর শরীর একবারে ফিরি অই গিয়ে গই। খুলি দিয়ে, বান খুলি দিয়ে ফান লাইগ্যে। আল্লাহ বাজি বুজি নবীর লই মশকারি চলে। আঁরার নবী সইত্য নবী দে। কিয়ামত ফইয্যন্ত লাই নবী দে। অহরহ দলিল প্রমাণ তারা স্বচক্ষে দেইক্যে ফাইয়্যে। ইতারা সইত্য নবী দে ইয়ান গম গরি জাইনতো। আল্লাহ কোরআনত হইয়ে তো, ইয়ারিফুনাহু কামা ইয়ারিফুনা আবনাআহুম। আহলে কিতাব অলে, এই ইয়াহুদ নাসারা অক্কলে আঁরার নবীরে এন চিনে চিন্নি, হদ্দে বাফে যে নিজর ফোয়া চিনে, ফোয়া চিনতে বাফত্তে সন্দেহ অয় নে? ফিছদি যাইলে অত চিনিবা আঁর ফোয়া, আঁডা নিয়ে চিনি ফেলে। বাফে যেন ফোয়া চিনতে সন্দেহ ন অয়, রসুলে পাকরে চিনতেও তারাত্তে সন্দেহ ন অয়। সইত্য সইত্য নবী দে ইয়ান ভালা গরি চিন্নি। ন মানে কিয়া? জিদ গরি, আরাইম্যা গরি ন মানে দে, ইচ্ছা গরি। রাগে গোস্সায়। তো গোস্সা অদ্দে হাল্লো, ভাতর লই গোস্সা ভাত ন হাইলে, ভাতত ক্ষতি অইবো না, তুঁই নিজে ক্ষতিগ্রস্ত অইবা দে। নবীর লই গোস্সা অইয়েরে ইমান ন আনিলে, নবীর ক্ষতি অইবো না, তোর ক্ষতি অইবো দে, তুই জাহান্নামত যাবি দে না। আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু আনহুত্তে মুসলমান অনর বাদে সাহাবি অলে ফুছর লইয়ে, "ওয়া আব্দুল্লাহ, আচ্ছা আল্লায় যে কোরআনত হইয়ে, ইহুদি অলে বলে আঁরার নবী সইত্য নবী দে ইয়ান নিজর বাফে ফোয়ারে যেইল্লা চিনে, এইল্লা চিনতো বলে। অনরা কি আঁরার নবীরে এইল্লা গরি চিন্নিলেন না মুসলমান অইবার আগে?" আব্দুল্লাহ ইবনে সালামে সুন্দর জোয়াব দিয়ে, হদ্দে, বাফে বউত সমত ফোয়া চিনতে সন্দেহ অই যায়গই। কিন্তু আঁরার নবী চিনতে তারাত্তে সন্দেহ উদ্দা ন অয়। ভালা গরি চিনতো। মুসলমান, যার হোয়ালত হেদায়ত নাই, হটধর্মী গরি, জিদ গরি গরি নিজর ধর্মত অটল থাইবো। হেদায়ত ন থাইলে মন কাল্পনিক ধর্ম মতে চলিয়েরে জাহান্নাম কিনিবো। কিন্তু আল্লাহ পাকে ইমানদার বন্দা অক্কলরে ডাক মারি হদ্দে, খবরদার, ইমান আনো, ইমানর হনো বিকল্প নাই। কিন্তু ইমান আনর বাদে ইমান আননর বাদে বই তাইলে ন অইবো, নিজেরে নিজে ইসলামর ভিতরে নিজে প্রবেশ গরো, পরিপূর্ণভাবে প্রবেশ গরো। ইসলামর আদেশও মানি চলো, নিষিদ্ধ হামরে বর্জন গরো, নিষিদ্ধ হাম ছাড়ো। আতিক্কা গুনাহ হতা নিষিদ্ধ হামত যদি লিপ্ত গিয়ো দে অয়, আল্লার হাছে তওবা গরো, ক্ষমা চাইয়েরে মওতর আগে আগে আল্লার হাছে পরিষ্কার অই যাও। পরিপূর্ণভাবে মুসলমান অই যাও। আচ্ছা, এক্কান ঘরত ইসলামে তো আঁরারে শিখাইয়ে দে, এক মুসলমান আর এক মুসলমান ভাই, শিখাইয়ে দে না, আল মুসলিমু আখুল মুসলিম। মুআশারাত শিক্ষা দিয়ে। যতক্ষণ মানুষর ভিতর ফাঁচখান জিনিস ন আইবো, পরিপূর্ণ মুসলমান অই ন ফারিবো। খাঁটি মুসলমান পরিপূর্ণভাবে ইসলামত প্রবেশ গরিবার লাই ফাঁচখান জিনিস লাইবো। 1 নম্বর আকায়েদ, আকিদা ঠিক অন ফরিবো, ইমান শুদ্ধ অন ফরিবো, শিরিক মুক্ত আকিদা অর্জন গরা ফরিবো। শিরকে জলি, প্রকাশ্য শিরিক এবং গোপনীয় শিরিক, সব ধরনর শিরিকত্তুন মুসলমান নিজর অন্তররে বাঁচাই রাখা ফরিবো। আকিদা ঠিক ন অইলে এক্কান আমলও আল্লায় কবুল ন গরিবো। আকিদা ইন অইলদে সমস্ত আমলর লাই ভিত্তি, ফাউন্ডেশনর। এতক্ষণ ধরে আমাদের সামনে কোরআন সুন্নাহর আলোকে অত্যন্ত গুরুত্বপূর্ণ নসিহত পেশ করলেন উস্তাদুল আসাতিজা, বন্দর নগরী চতলার ঐতিহ্যবাহী দ্বীনি শিক্ষা প্রতিষ্ঠান জামিয়া মুজাহিরুল উলুম মাদ্রাসার সুনামধন্য সিনিয়র মুহাদ্দিস আল্লামা কারি নুর।